สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel จ้ะ มื้อนี้แพทสิพามากินคากิตุ๋นพะโล้จ้ะ หรือว่าขาหมูนั่นแหละจ้ะ ผักเฮาก็จะมีคะน้าจ้ะ มีผักชี มีสลัดเนาะ แล้วก็กะหล่ำดองจ้ะ แล้วก็น้ำจิ้มแซ่บๆเลย น้ำจิ้มส้มจ้ะ แล้วก็น้ำซุป ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้แพทนำแหน่เด้อจ้า เพื่อเป็นกำลังใจให้เฮ็ดคลิปต่อๆไปเนาะ มาจ้า แซ่บๆนำกันคือเก่าจ้า ซดก่อน แซ่บคือเก่าจ้ะ พามาแห่นขาหมู แล้วก็ได้ข้าวมานำเลยจ้ะ ข้าวสวยมานำ เปื่อยคักจ้ะ ต้ม 3 ชั่วโมง กินกับข้าวสวยเข้ากันคักจ้ะ เมนูเพิ่มน้ำหนัก กินเล่นก็แซ่บ กินกับข้าวก็แซ่บจ้ะ เปื่อยค่ะ สุดยอดเลยจ้ะ มันง่ายเลย แซ่บอีหลี อันนี้ก็เฮ็ดเองนะจ๊ะ เมนูนี่เฮ็ดบ่ยากจ้ะ ยอด กินบ่ใส่น้ำจิ้มก็แซ่บจ้ะ ผักคะน้า เมนูนี่ก็เปื้อนมือหน่อยแล้วจ้ะ สุดยอด เนื้อเปื่อยค่ะจ้ะ หมูมันแพง กินขาหมูก็ได้จ้ะ อันนี้สองขา 85 บาท บ่แพง ใหญ่ๆ เลย แนวมันแซ่บก็เฮ็ดให้อ้วนเนาะจ้ะ แต่แนวอ้วนๆ นี่มันก็แซ่บ เป็นไงจ๊ะ 5 นิ้วเลย ไข่ เปื่อยค่ะจ้ะ แซ่บ ไข่ แซ่บ เปื่อยดีดีจ้ะ กินง่ายง่าย แซ่บคักจ้ะ แล้วมื้อนี้ก็เบิดละจ้า กินมูมมาม กินบ่สุภาพ กินบ่เรียบร้อย ก็ขออภัยนำแหน่เด้อจ้า พ้อกันใหม่คลิปหน้าจ้า สำหรับคลิปนี้ สวัสดีจ้า